아침에 시동이 안 걸려서 난감했던 적 다들 있으시죠? 추운 날 배터리 방전만큼 답답한 게 없어요. 긴급 출동 부르면 시간도 아깝고요. 이 휴대용 충전기 하나면 이제 그런 걱정 끝이에요. Cell2B, Qishei, Tune4V, 10A 모두 지원해서 오토바이부터 트럭까지 문제없어요. 게다가 손상된 납산 배터리도 수리해준다니 완전 효자템 아니겠어요? 원가 17만원 넘는 걸 지금 50% 할인에 코인 10% 추가 할인까지. 이 가격에 이런 성능 서둘러 링크 클릭해서 득템하세요.